ายดีจ้าพี่น้อง มื้อนี้แม่มะลิสิมาตำกุ้งสดสายบัว ส่วนผสมเฮาก็สิมี เริ่มต้นจากพริกแห้ง เทียม มะขามเปียก มะเขือเทศ หรือบักเขียบ้านเฮา บักนาว แล้วก็กุ้งสด ล้างให้สะอาด แล้วก็น้ำปลา ชูรส น้ำปลา น้ำตาล เดี๋ยวเฮาก็สิมาตำกันเลยพี่น้อง เทียม สายบัว ใส่บักขามบ่แม่ ใส่นิดนึง กุ้งสดล้างสะอาดแล้วเด้อครับพี่น้อง ล้างด้วยโซดาก็ได้ ล้างด้วยน้ำมะนาว น้ำเย็นก็ได้ น้ำมะนาวก็ได้ จ้ะ น้ำเย็นจะ เออ จ้ะ น้ำเย็นดีกว่า มันจั่งเด้ง จะนุ่มๆ เด้งๆ สะอาด จ้ะ ไปตำกันเลยเนาะแม่เนาะ ใส่หยังเนี่ยแม่ ใส่พริกแห้งกับกระเทียมพี่น้อง จ้ะ ว่าสิจับนำ ตำพริกแห้งมันยังหอมเนาะแม่เนาะ น้ำมะขามแม่บ่ใส่นะ ใส่น้ำบ่ บ่ใส่ สิตำใส่กับพริกแห้ง ตำแบบบ้านๆ เฮาเลย จ้ะ บ้านๆ เฮา ใส่มะขามใส่นี่สิเลย บ่แซ่บ สายบัว กินดิบก็ได้ กรอบปะ ทำไมกินดิบไม่ได้ บ้านเฮาก็กินดิบ เขาว่าแต่หน่อย ถ้าตำสายบัวเนี่ย ตำแซ่บคือกัน บัวแดง เออ บัวนี่แหละ ไปเอาขึ้นมาจากถ้ำสดๆ เนี่ย ตำอะ โอ้ย สุดยอด บ้านเฮาเนาะ หนองไหน้ำคือกัน ผู้ใดบ่ บ้านนอกเกิดมานี่ ต้องรู้จักตำบัวนะ บ้าน ไปเอาขึ้นมา มุด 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 มุดดึง เออ พายเรือไปเอานี่นะ ใส่บักขามเปียกนี่ คิดฮอดแต่ก่อนเนี่ย พายเรือ เรือล่มเนาะ ได้นี่ ได้สายบัวเต็มเรือเลย เจ้า บ่ได้ แต่ก่อนบ่ได้ขายเด้อ้วน บ่ได้ขาย เอามาตำกินซื่อๆ หลายคักเนาะ หลายคัก เอามาตำกินซื่อๆ ครับ ซุมื้อ โอ้ย ถ้ามีเขาเจ้าหวงพร้อมแล้ว หวงคือยังหน่วยตาเห็นบ่ เห็นบ่ ใส่บักขามไปพี่น้อง สมัยเป็นเด็กน้อยนี่ โอ้ย เอามาเต็มลำเรือ ใส่บักขามเปียกตำ แต่เป็นบ้านเฮาก็ใส่บักขามดิบเนาะ จ้ะ บักขามอ่อนนะพี่น้อง ขามดิบ ขามเปียกก็ได้ เพราะว่ามันออกเปรี้ยวนะ เขาเจ้าบ่มักใส่บักนาวเด้ บ่มักใส่ แต่เฮาสิใส่นี่ เพิ่มความหอม แต่ก่อนเป็นเด็กน้อยก็ไปเก็บบักขามคือกันเด้ ขามที่มันสุกแล้วมันหล่นนะ เก็บมาขาย บ่แม่นขามหวานเด้ บ่ ขามส้ม มาปอกเม็ดออก อ๋อ คือกัน เม็ดก็ขายได้อีก เม็ดก็ขาย สมัยเป็นเด็กน้อย ขั่วเบิ่ง เบิ่งหนังขั่ว ถ้าดูนะพี่น้อง หวยขั่ว ในบักขามถุงละบาท ถุงละบาทพุ้นแล้ว นะ เบิ่งหนังเฮาไปขาย แม่เฮาขายก๋วยเตี๋ยว เฮาก็ขาย ถุงละบาท เฮ็ดไปฝากแม่เฮา ซุมื้อถุงละจักบาทบุ ถุงละ 5 บาทบ่ เขาเจ้าขายตาม 10 บาท หาบ 10 ตามหาบแม่เฮ้ย 10 บาท ฟ้าลั่นเนาะเอิ้น สมัยซุมื้อ โอ้ย กินเม็ดบักขามเนาะ ดังก๊อบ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  แฮงยำ แฮงยำ แฮงมัน เอ้ย แฮงยำ แฮงมันเนาะเฮ้ยเนาะ เบิดเลยพี่น้อง อ๋อ แม่ใส่หมดเลย เออ มันหยวก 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 จ้ะ เข้าใจว่ามัน วิธีตำนี่บ่เห็นมีน้ำเด้พี่น้อง ต้องเอามาซั่นไว้ก่อน เออ ให้น้ำไหลออกจากสายบัวก่อน ถ้าเอามาจากทุ่งจากถ้ำนะ ต้องเอามาห้อย ให้มันเอาน้ำออกก่อนเนาะ คันซั่นมันดูดน้ำเนาะ ตำน้ำมันก็หลาย ตำสายบัวนี่เว้ย ตำสายบัวมันสิออกดำๆ แหล่ๆ เด้เฮ้ย เออ อันนี้บ่ดำ นี่ก็สิออกทางนี้ละ มันแล้วแต่สายบัว อันนี้บัวออกขาวนิดนึง แม่นบ่ ถ้าบัวแดงบ้านเฮาอะ บัวอันนี้กับบัวแดงคือกัน แต่ว่ายามเขาเจ้าปอก เขาเจ้าปอกบ่ให้ลมเข้าแม่นบ่ อ๋อ มันก็เลยบ่แหล่ จ้ะ อ๋อ มันเลยบ่แหล่เนาะ ใส่เครื่องปรุงนะ อันนี้เรียบร้อยแล้วไหม เดี๋ยวใส่บักนาวอีกเทื่อนึง พอแล้วปะคะ จ้ะ พอแล้วเหรอ พอแล้ว ไม่ใส่หมดหน่วยเลย ไม่เอาสิ น้ำปลาพี่น้อง น้ำปลา ใส่น้ำตาลนิดหน่อย ไล่เลย สุดท้าย ผงนัว ผงนัว นัวให้เข้ากันก่อนพี่น้อง ชิมก่อน มีไหนคุณแม่ ใส่น้ำปลานิดหน่อยก่อนพี่น้อง ปลาแดกแม่มะลิบ่ค่อยเค็ม นัว แต่ว่า มันนัวโพด นัวอยู่ แต่ว่าน้ำสายบัวมันดูดนะ นัวให้เข้ากันก่อนพี่น้อง ถ้าผู้ใดบ่มักอันนี้ บ่ใส่บักนาวก็ได้ เพราะว่ามันสิให้มันส้มบักขามนะ มันสิแซ่บ จ้ะ ใส่กุ้งสดลงไป กุ้งสดล้างอย่างดี อันนี้เฮาบ่ต้องอันนี้แห้งเด้อพี่น้อง เฮายั่วเอา ยั่วยั่ว ให้มันเข้าน้ำเข้าเนื้อซื่อ อย่าไปตำเด้อ ลายแตก หอมบับเลยแม่ นี่คือตำสายบัวกุ้งสด สายบัวกุ้งสดครับ บ้านเฮา สไตล์บ้านเฮา หอมยาว ยอดพี่น้อง เอาแม่บ่มีผักบ่ สายบัว ส่วนมากอยู่บ้านเฮากินกับใบมัน ใบสาย ดอกสายบัว ดอกบัวก็กินได้เนาะแม่เนาะ ดอกแดงๆ เนาะแม่เนาะ แซ่บเนาะ แม่กินมันจะแซ่บ ไหนกุ้งแม่ ใส่กุ้งน้ำ กุ้งแซ่บ กรอบๆ อ้ำ มุมกลับ ใส่กับสายบัว เป็นไงแม่ น้ำลายแตก น้ำลายแตก เห็นแม่กินนี่ แซ่บ บ่มีผักบ่แม่ มีผักหยัง อันนี้กินกับสายบัวนี่แหละติ เข้ากันอ่ะ มันกรอบ เป็นเมนูกับแกล้มนี่ คือจั่งสงกรานต์นี่เนาะ ไปดึงสายบัวขึ้นมานี่เนาะแม่ มันต้องซุ่มกัน แซ่บ ซื้อกุ้งมาจักโลหนึ่งนี่เนาะ เมืองน้ำมันเกิดขึ้น ตอนไหนน้ำลายแตกเลยกับแม่ แต่พ่อผสมกับอะไร จ้ะ จะ อ่ะ มุมกลับ กุ้งนี่แม่ล้างอย่างดีแล้วเด้อครับพี่น้อง ล้างคือยังกุ้งแช่น้ำปลาเฮาแหละแม่นบ่แม่ ล้างโซดา ล้างก็ได้ จ้ะ กินแบบมันสต๊อกไปเลย ไม่ต้องคุยครับ เผ็ด มันทั้งแซ่บทั้งเผ็ดทั้งขาดตอนไม่ได้พี่น้อง โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้านเนาะแม่เนาะ ก็ลองไปเฮ็ดกินเบิ่งพี่น้อง สไตล์บ้านๆ เฮา หรือผู้ใดอยากมาชิมฝีมือแม่กะนะ อีกสักบ่โดนดอก เดี๋ยวจะให้พิกัดใหม่นะแม่นะ กำลังสร้างบ้านอยู่ แม่มะลิ โอเคครับ ขอบคุณครับทุกท่านที่เข้ามารับชมแม่มะลิครัวบ้านเนาะแม่เนาะ สวัสดีครับแม่ สวัสดีจ้าพี่น้อง แซ่บๆ นำกัน สไตล์อีสานบ้านเฮาเด้อพี่น้อง